এখানে রে। এই ভাই, ওই দরকার আছে। কিতা অইছে সীমার বাপ? ডাকছো কেনে? ডাকছি, হুনো। আমি যে এরকম জনগণর খেদমতো, বুঝছো নি? কেউ যদি আয় নানি, আইয়া আনলে কইবা বুলে, "কমিশনার সাব বাড়িত নাই, গেছইন নি বারইয়া, কমিশনার সাব রাইত আইবা, রাইত আইলে দেখা করবা।" হ্যাঁ। এ রে গো, রাইত আমরার বাড়িত কমিশনার সাব আইরা নি? দূর হারামজাদি, কমিশনার রাইত আইতা কিতা? ইখান তো কমিশনাররউ বাড়ি। ইয়াল্লা আব্বা, ইতা কিতা কও? তুমি কিতা শেষ পর্যন্ত বাড়ি একটা কমিশনার কাছে বেচিলাইছো নি? আল্লাহ মাবুদ, এ বেটি, তুমরারে কে কইছে আমি বাড়ি বেচিলাইছি? ও মা, তুমি না কইলা ইটা কমিশনারর বাড়ি? ঠিকউ কইছি, ইখান কটাই মিয়া কমিশনারর বাড়ি, আমি কমিশনার, কটাই মিয়া প্রাইভেট কমিশনার, হ্যাঁ। আলহামদুলিল্লাহ, তুমি কমিশনার, ইখান আগে কইবায় না নি? আচ্ছা, ও সীমার বাপ, তিনবার ফেল মারার পরও কমিশনার অওয়া যায় নি? না, না, ফেল করলে তো ফেল, 100 বার ফেল করলেও কমিশনার অওয়া যায় না। তে আর তুমি ইবার লাগাইয়া তিনবার ফেল করলায়, তুমি কমিশনার অইলায় কিলাখান? ওই, ইখান তো তুমরারে আমি এখনো কইছি না। আমি যদি পাস করতাম নির্বাচনো, তে তো অইলাম অনে আমি সরকারি কমিশনার। যেহেতু আমি ফেল করিছি, এর লাগি কটাই মিয়া অইলো গিয়া প্রাইভেট কমিশনার, হ্যাঁ। ও, কটাই মিয়া এখন private commissioner. Yes, yes, ওকে। কেনে, তোর কুনু আপত্তি আছে নি গো জানু? জি না, পাগলর উপরে কুনু আপত্তি নাই। পাগলর উপরে আবার কেউর আপত্তি থাকে নি? পাগলে তো যেতাম করে, না বুঝিয়াও করে। কিতা, কিতা? এর মানে কিতা আমি পাগল নি? এই সীমা, যা চাই, ঘর থাকি গুড়া মরিচ আর লবণর ডিব্বাটা লইয়া আয় চাই। লবণ আর গুড়া মরিচ দি কিতা করতায় আব্বা? এরে হুন, ইতা অইলো পাগলর খানি। তোর মারে চাটনি বানাই আর অউ লবণ মরিচ দিয়া নানি, শুইয়া, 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 শুইয়া খাইবা, হ্যাঁ। আব্বা, মাথা গরম কইরো না রে বা। ওয়ার্ড কমিশনার কুনু সময় প্রাইভেট অয় না রে বা। চুপ কর বেটি। আইজ 18 বছর ধরি কমিশনার, কমিশনার খেল খেলাইরাম। তুই কিতা কমিশনার অওয়ার কিতা আমারে জ্ঞান দেওয়া লাগবো নি, হ্যাঁ? ই কিতা কও বা? কইয়ারু, কুনু মাত না। এরে হুন, আরোকটা কথা। তুমি আমারে আইজ থাকি সীমার বাপ, সীমার বাপ, সীমার বাপ, সীমার বাপ, ইতা কইতায় পারতায় না। কমিশনার সাব কইয়া ডাক দিবায়। আমি কইমু, জি। আল্লাহ মাবুদ, ই মানুষটার হঠাৎ কিতা যেন অইলো, আল্লায়উ জানইন। কিতা আর অইতো, প্রমোশন অইছে বেশি। এই সেক্রেটারি কই রে আমার? মোটরসাইকেলর পরে ও ফাইলপত্র লইয়া। দেখ তান অবস্থা, জানে কয় প্রকার। কলবে কলবে মিল না হইলে মনের আশা পুরবে না, নিশিরাইতে কার বাঁশি বাজে। হেই! একটা এশেকের বাতি জ্বালাইয়া দেও, দয়াল আমার অন্তরে। হায় রে, সেই বাতি জ্বালাইয়া দয়াল দেখবো আমি তোমারে। একটা এশেকের বাতি জ্বালাইয়া দাও। এ, বন্ধ করতে বন্ধ, জুশো উঠিস না, ও মনাই। ঘটনার মাঝে ঘটনা অইলো, গানর ধুন্দো আমারে ফালাইছো, তা আমিও গান গাইয়া আইছি। অখন অইছে কমিশনার সাবরে দেখলে নি তুই? কমিশনার সাব তো হুনছি ঢাকাত গেছে। তান একটা জরুরি মিটিং আছে ঢাকাত। দূর, দূর, উঙ্গা বেইমান, উঙ্গা হিদল চুরা। গত রাইতো তান লগে আমার দেখা অইছে, আর অখন তুই উঠি আমারে বেইমানর লাখান উঠা কইরে 3 দিন ধরি বুলে ঢাকাত, ই কুন ফ্লাইটে গেল গি আন্তাজি? হায় রে আল্লাহ, ই বেটারে কিলান বুঝাইতে বা? তুমি কিতা পুলিশ কমিশনারর কথা কইরায়, না আমরার গাঁওর যে ওয়ার্ড কমিশনার আছে, তানর কথা কইরায়? কও চাইন বুঝাইয়া আমারে। ও হুনো চাইন তার বানিয়া করি মাত, এই, আমি পুলিশ কমিশনার দি কিতা করতাম? আমি তো কটাই কমিশনারর কথা কইয়ার। হায় রে আল্লাহ, বেবুটা ডান্ডির মাত হুনো বে, কটাই মিয়া কমিশনার অইলো কুন দিন? অউ লাগিয়া তিনবার হারছে দুমদুমা ফেল মারিয়া। ই কিতা কস বে, হ্যাঁ? কাইল নু আমার গেছ থাকি হোল্ডিং ট্যাক্স বাবদ 1200 টেকা নিলো, আইজ কইলো আমারে রসিদ দিতো। ধুর মিয়া, এরে হুনো, তুমার মাথা নষ্ট অইগেছে, অতার লাগি আগ্রায় ডেম মাল খাইয়া তুমার মগজ নষ্ট করি ফালাইছে, বুঝছো নি? অতার লাগি না কটাই নমরুদর গেছে তুমার হোল্ডিং ট্যাক্সর পয়সা দিতো। তুই আন্দু কিতা মাতস রে মনাই? কটাই মিয়ায় কইলো হে বুলে ওয়ার্ড কমিশনার, বুঝছো নি? তার আলাদা একটা দায়িত্ব আছে। ধুর মিয়া, ধুর, ওবা হুনো। তিনবার ফেল মারিয়া ইগু পাগল অইগেছে, ইগুর মাথায় কাম করে না, বুঝছো নি? ইগুর থাকি হরিয়া থাকিও, আর নাইলে বিপদো পড়ি যিবায় তুমি। তোর কথা আমার বিশ্বাস অর না, বুঝছস নি? আমার গেছে লাগে না নি, কটাই মিয়ার যে শরীল দেখতে লাগে, তার গেটআপ একটা আলাদা একটা ভাব আছে, বুঝছো নি? আর ইতা মানুষ কুনু সময়ও পাগল অইতো পারে না। তে আর এক কাম করো রে বসি না, বুঝছো নি? কটাইর গেছে ফুরি একগু থাকলে বিয়া দিয়া দামান বানাইলে ভালা অইবো। ইয়াল্লা, ইয়াল্লা, কথা তো একবারে মন্দ কইছত না, একবারে A to Z, বুঝছস নি? অইলে নু, ও মনাই, আমার নু ফুরি নাই, এগু আছে তো হতা বে। ইয়াল্লা, ইয়াল্লা। ওবা, হতা কিতা তে বুঝে? পাগল বে, বুঝছস নি? নাট বল্টু নাই, ও আমার বেদিশা মতইর কথা কইয়ার। কি মাত দেখো, ডেলডেলা মুখ আর বেলবেলা মাত। এরে হুন মন্তাজ আলী, নাট বল্টু তো একটা তোরও ঠিক না, তোর ফুয়ার কিলান ঠিক অইতো, হে? এ মনাই, এ রে, অততা মাতিছস, মন্তাজ আলীয়ে কিন্তু এক বিন্দু পরিমাণ মাইন্ড করছইন না। এখন কিন্তু ই কথায় আমি মাইন্ড করলাম মারাত্মক। তুই মাইন্ড করলে আমার কি যায় আসে? ও সোনা মাই গো, যে শরীর জাকরাইয়া করলে, তুই মাইন্ড করলে আমার কি যায় আসে? তে তোরা দমলো অনো তোর বাপর ঘরো রইলে, চৌদ্দ গুষ্টির ঘরো রইলে, অনো উবা, আমি আমার ফুয়ারে লইয়া যা, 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 যা রে কন্যা তোর পুত, যা। অনো উবা। যা। অনো উবা, যা, সেই বাতি জ্বালাইয়া রে দয়াল দেখব আমি তোমারে। আমার হেনে যেনে মনে অয়, ই সমাজটা বালা নায়। হেনে যেন মনে অয়, ই সমাজটা বালা নায়। দেশর টেকা বিদেশ চলে যায়, সুর সুর। আসসালামু আলাইকুম, প্রাইভেট কমিশনার সাব। ওয়ালাইকুম আসসালাম। কিতা খবর বা মন্তাজ আলী? কি অবস্থা রে তোমার? খবর বালা নায় কমিশনার সাব। কারণ কিতা? ইংলিশে কইস, আমি আবার ইংলিশ লাইক করি। ইংলিশে কইলে, he is Monai cheater, drawing to my centimeter. No problem, এরে হুনো, ড্রয়িং অইলে তোর সেন্টিমিটার, মাথার ডাল is mineral water. But how, Mister Kotai? দিস বেশি করি ছিটাই ছিটাই। বাহ, চমৎকার ইংলিশ, হালার মনাই। হুনলে না রে, ইংলিশ কারে কয়? শালার মনাই। এই, এই মন্তাজ, ও শালার মনাই যে, ও কথার বাংলা অর্থ খান কিতা আমারে একটু কইবে নি? আমি তো আবার ইংলিশ ছাড়া বুঝি না। হায় রে হায়, শালার মনাই, ই শব্দটা বাংলা শব্দ বা কমিশনার সাব। ও আচ্ছা, আচ্ছা। ও মন্তাজ, দেশো থাকি কিতা ওই যে ইংরেজ শাসক অকল, ইতা গেছইন কিনা রইছইন? আল্লাহ, মানষে তো খানোখা আমারে পাগল কয়, আপনে তো আরো বড় পাগল উঙ্গা কমিশনার সাব। মন্তাজ আলী, মাইন্ড করলাম। কেনে ইখান তুমি আমারে কইলায় কিতার লাগি? পাগলর তো কুনু সার্টিফিকেট আমারে সরকারে দিল না। ও বা, দেশো অখন east India company নাই, ইংরেজ অকল ভাগছইন। হে? লর্ড ক্লাইভ, ই বেটা কিতা মরি গেছে নি? আল্লাহ মাবুদ, আপনারে মনো কয় নানি ব্রিটিশর কুন খারাপ আত্মায় লাগাল পাইছে। রড বড আইয়ুব খান ইতা কুন্তাও নাই। ও, আমিও তো কই, মাটির মাঝে বাংলা গন্ধ কেনে করি। ইতা বাদ দেইন, আগে আমারে একটা প্রশ্নর উত্তর দেউক্কা। আপনে কিতা হাছার হাছা আমরার ওয়ার্ডর কমিশনার নি? Of course. এরে, ও বন্ধু, তুমি কিতা আমারে সন্দেহ কররায় নি? তুমি আমার চউখে চউখে, মানে আই কন্টাক্ট লইয়া কও চাই, তুমি কিতা আমারে হাছা সন্দেহ কররায় না কিতা? জি না, জি না, জি না সাব, আপনারে সন্দেহ করলে হোল্ডিং ট্যাক্সর 1200 দিলাম অনে নি মনো করইন। দেওয়ায় ভালা অইছে, ভালা অইছে, ভালা অইছে। এরে হুনো, আমি কটাই মিয়ায় তুমারে নানি গর্ভবতী ভাতার ব্যবস্থা করিয়া দিমু। হ্যাঁ, কথা দিলাম। কিন্তু আমি নু পুরুষ মানুষ, গর্ভবতী কইলে কেউ মানিয়া নিবো নি? ধুর বেটা, এবলা দেখোস নানি কিলা ই দেশটারে ঠগিয়া খাইরে খগে। সরকারে কিতা অততা তুকার নি বেটা, কে নারী আর কে পুরুষ, লিস্টো নাম থাকলেউ চলবো। আমি কুন্তা বুঝিয়ার না, মন্তাজ আলী উজ ফলুয়ার নাম হুনলে তো সরকারে বুঝিলাইবো আমি যে পুরুষ। ওই, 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 বুঝিলিবো, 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 বুঝিলিবো। ওয়ার্ডর নায়। আচ্ছা, যে কথাত আছলাম, তোর নাম আমি বদলাইয়া লেখিলাইমু মিসেস মন্তাজুন নেসা। খারাপ অইতো নায়। চমৎকার নাম, আমার পছন্দ অইছে। অইলে আমার জামাইর নাম কিতা লেখবা কমিশনার সাব? তোর জামাইর নাম, জামাইর নাম, জামাইর নাম কিতা দেওয়া যায়, কিতা দেওয়া যায়? আইয়ুব খান, আইয়ুব খান, আইয়ুব খান। হ্যাঁ, মাথাত আইছে। না, না, ই লুচ্চা ইগুর নাম লইও না, ইগুর সংসার আমি করতাম না। দেখো চাই, ইগুর ঘর করতে নায়নি, ইগু বউত বড় এক বেন্দা আছিল বে। আচ্ছা, আচ্ছা, তে কিতা দেওয়া যায়, কিতা দেওয়া যায়? আপাতত মাথাত আর নার, এক কাম কর, থাকি যাউক কটাই মিয়া, আমার নাম থাকি যাউক, পরবর্তীতে খাটাইবে নে নয়া হাই ভাত যদি। মাশাআল্লাহ, ই নামটা আমার পছন্দ অইছে। অইলে ও জনাব, মানে আপনার ওয়াইফে সীমার মায় কুনু মাইন্ড করবা নি? ইতা পরে মাতবে নে, আগে আমার গেছে টেকা 500 দে, form fill up করিলাই। ও 500 আছে, ও নেন কমিশনার সাব, আপনার দয়ায় আমি অখন গর্ভবতী। আচ্ছা হুনো, তুমারে অখন থাকি একটা টিপস দেই, তুমি ভারি কুনু কাম করবায় না, পুষ্টিকর খানি খাইবায়, তলেদি পেট বাড়াইবায়, বুঝছো নি? ভারি কুনু কাম করিও না। ইনশাআল্লাহ, ইনশাআল্লাহ, ডেলিভারির আগ পর্যন্ত আপনার কথা মতো, আপনার ফর্মুলা মতো চলমু। তে আমি যাই অখন। আচ্ছা, যাও। আসসালামু আলাইকুম। আমার যেন মনে অয় সমাজটা ভালা নায়, দেশর টেকা বিদেশ যার গিয়া। এই, এই, এক কাম কর, তুই আমার ধরিয়া বইস মোটরসাইকেলে। আব্বা নানি, ইলেকশনো আরতে আরতে তানর মাথা উতা নষ্ট অইগেছে, মাথায় আর কাম করের না। ও কিতা কও? অখন পাগল অইলে অইবো নি? কইন্যা দান করিয়া পাগল অউক্কা। হুনলায়নি মাতি, আমার আব্বারে লইয়া আমরা টেনশনো আছি, আর তাইন মজা লইরা। মজা লইতাম কেনে? কমিশনার সাবরে লইয়া কেউ মজা লয় নি? এরে, বুঝলাম না, মতই ভাই, কিতা সমস্যা? আগে একটু ভাব ধরি, পরে কইরাম। ও বা, পাগলামি করতায় হরিয়া গিয়া করো। তুমার লাগি শান্তিতে দুইটা মাত মাততে পারি না, সব সময় ইয়া সাদাও। ও মতই ভাই, একটু হরিয়া যাও চানে রে বা, আমরা ইনো একটা জরুরি মাতো আছি। তারে কছ না কেনে হইরা যাইতো, আর জরুরি মাতটা আমার লগে মাতলে তোর সমস্যাটা কিতা ইনো, বুঝা চাই। চুপ কর, পাগলামি সব জাগাত করিস না, নাইলে কিন্তু অবস্থা খারাপ করিলিমু। ওই, ওই, কুদাম দে, কুদাম দে, মাইরা খেদাইলা। খালি তোর কিতা একলার শখ নি বেটা, বইয়া লইয়া প্রেম করতে? আমার কি মনের মাঝে শখ নাই একটু প্রেম আলাপ করতাম? কিতা কইলা ভাই? প্রেম আলাপ করতা কার লগে? তুমার লগে, নাতে। আমার লগে? ওই। হ্যাঁ। আসাইলে রে মতই, পাগলরও যে প্রেমর শখ উঠছে, ইখান বড়ই আশ্চর্য লাগে। ও ভাই রে, কটাই কমিশনারে আমারে কইছইন কিতা জানোস নি? আটকুরা ভাতা দিবা। তো আটকুরা ভাতা আমারে পুরা দিবা না নি? অর্ধেক তোরে দিলাইমু রে ভাই। তুই এক কাম কর, যাগি, তাইনরে আমার টান তুই যাগি। তুই কিতা কও? হাসানি, তুই অনো উবা ইয়া। আস্তে, বুঝাইয়া হুনাইয়া বিদায় দেও। আন্দু যদি চিল্লাচিল্লি করো, বুঝো না, মাথাত সমস্যা আছে। তুমার বাপর লাখান? কিতা কইলায় তুমি? আমার বাপর লাখান? আমার বাপর কিতা মাথাত সমস্যা নি? দেখ, বাকি রইছে নি তুমার বাপর মাথাত সমস্যা নাতে? বেশি মাতিও না। এই ফাইমে, আমারে পাগল কইছে, আমার বাপ মন্তাজ আলীরে পাগল কইছে, কিন্তু কমিশনার সাবরে পাগল কইবে না, না করলাম। ঠিক কথা কইছইন মতই ভাইয়ে, আমার আব্বা ইলেকশন লড়িয়া একটু উল্টা পাল্টা কররা, কিন্তু আমার বাপ তো পাগল নায়। পাগল নায় নি? যে সময় তুমার আব্বা নায় নি আমেরিকার প্রেসিডেন্ট দাবি করবা, ওই সময় স্বীকার করবা। ইটা আমরার সমস্যা, তুমার অত মাথা বেদনা করা লাগতো না। ওই ঠিক কথা কইছো, এক কাম কর, ডাইন আত দি থাপ্পড় দে, দুইটা থাপ্পড় দে ওরা, আমি আছি তোর লগে প্রেম করমু। যা, যা, হট, হট, শান্তি না, যা, হট। আমারে ওরা প্রেম করে। দূর, মুড খারাপ করিলছি কে। আও, ইখান আর বইতাম না, ওবাদি যাই গিয়া বইমু। তুমার মুড যে বালা। আর মাতছো না। কিতা মাততাম না? এই, এই, বলে, এই, আমারে দেখি ইবা হই যায়। হায় রে বা, কটাই ভাই, আমি বড় এক মুসিবতর মাঝে আছি, বুঝছো নি? আমারে আটকাইও না তুমি। কেনে রে মনাই, তোরে আটকানির মতো অধিকার কিতা আমি কটাই মিয়ার নাই নি? আহা, অত মাত না রে বা কটাই ভাই, এরে হুনো, আমি এমনেও পাগল ডরাই, আমারে যাইতে দেও। হারামজাদা, এই আমি পাগল নায় বে। আমি অইলাম গিয়া প্রাইভেট কমিশনার, মানে ওয়ার্ড কমিশনার। হায় রে আল্লাহ, ইখান আমি কিলান বিশ্বাস করমু বা? ও বা, কুনু লজিক উত্তর পাইরাম না আমি। আসলে তুই একটা পাগল, এর লাগি কুনু লজিক পাইরে না তুই। আল্লাহ রে, হুনো চাইন বা বেটার মাত বা, আমি পাগল অইমু কিলান? আচ্ছা, আমি যদি পাগল অই, আমারে প্রমাণ করো চাই। 100 বার প্রমাণ করতাম পারমু, তুই যে একটা পাগল। আচ্ছা, যাও, তে আর দেখি চাইন প্রমাণ করো, কিলান প্রমাণ করতায়। এখনো প্রমাণ অইযিবো। আচ্ছা, আচ্ছা, তুই ক চাই, আইয়ুব খান বেটা বর্তমান পাকিস্তানর কিতা? হ্যাঁ? কুন আইয়ুব খান বা? কটাই ভাই, এরে মানুষটারে তো ঠিক চিনলাম না। আচ্ছা, একটা কথা ক চাই, আমরার মন্তাজ আলী যে বর্তমানে কিতা, আর তার স্বামীর নাম কিতা? জি, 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 কিতা কইলা আপনে? আমরার ফুটা মন্তাজ আলী মানে অইছে গিয়া মতইর বাপর স্বামীর নাম নি? ওই, ওই, আচ্ছা, অখন ক চাই, মন্তাজর মাসিক গর্ভবতী ভাতা কত পায়? হি? লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। মন্তাজ গর্ভবতী, এর মাঝে গর্ভবতীর ভাতাও পায়। ও কটাই ভাই, আমার মাথার মাঝে কেনে ঢুকে না, ঢুকো না কেনে? হে, কিতা বুঝলায়? অউ কারণে তুমার মাথাত ঢুকের না, পাগলর মাথাত হকলতা ঢুকে না। কিতা বুঝলায়? ও কটাই ভাই, ও কমিশনার কটাই ভাই, আমি অতদিন থাকি পাগল অবস্থায় আছি নি? জি অয় বাবাজি, এতে তুমার ক্ষতি নাই, বুঝছো নি? তুমার আরো বালা অইবো, বুঝছো নি? এই মুহূর্তে তুমি যুদি আমারে ভাতার ফিস দিলাও না নি, তে পৌরসভা থাকি তুমার লাগি মেন্টাল ভাতা একটা বার করমু। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ বাবাজি। হ্যাঁ? আল্লায় আপনার মঙ্গল কামনা করুক। আচ্ছা, মঙ্গল অইলে অইবো নে রে হুন। এখন যুদি পাগলর ভাতা পাইতে চাস, তে 500 টেকা ফিস দেওয়া লাগবো। পারবে নি দিতে? এরে, 500 টেকা তুমারে দিলে আমি মাসো কত করি পাইমু? প্রতি মাসো, প্রতি মাসো, প্রতি মাসো, প্রতি মাসো তুই পাইলেই ভাই 7000, 7000, 7 আর 9 অইলো গিয়া আর 1000, 17,000 পাইলি বে। ইয়াল্লা, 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 অখন তো দেখরাম খুশিতে আমি পাগল অইছি। না, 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 তুক্কু, আমি তো পাগল। এই চুপ, হারামজাদা, 500 টেকা দে, ইগু অইলো মেন্টাল ট্যাক্স। জনাব, ও নক্কা ফিস, 500 টেকা আছে আমার গেছে। এই, এখন যাও তুমি, তুমি আমার লগে যোগাযোগ করিও। সম্মানিত আটকুরা জনতা, সম্মানিত আটকুরা জনতা, আপনারা যদি এই এলাকা থাকিয়া থাকইন, তাহলে আগামী কাইল থাকি আটকুরা ভাতা প্রদান করা হইবে। আটকুরা ভাতা প্রদান করা হইবে। সম্মানিত আটকুরা জনতা। ও মন্তাজ ভাই, সীমার বাপ তো বাড়িত নাই, বইয়া অপেক্ষা করবায় নি? দেখো চাইন এবলা, বেদি সামনে মাত, বারবার কইলাম সীমার বাপর লগে আমার কুনু দরকার নাই, তান কাম তাইন করিয়া দিলাইছইন। অখন অইলো কি তুমার লগে আমার কিছু বুঝাপড়া আছে। হ্যাঁ? ও মন্তাজ ভাই, আমার লগে আবার কিতা বুঝতায়? কিতা কইতাম তুমারে, শরমও লাগে। ও ভাবি, গর্ভবতী অবস্থায় গ্যাস্ট্রিকর ঔষধ খাইতে সমস্যা করবো নি? ছি মন্তাজ ভাই, তুমি ইতা জানি না কিতা করতায়? ভাবি তো মরি গেছইন 6 বছর আগে। কিতা কইতাম তুমারে, শরমও লাগে ফুড়ি এগু সামনে। ও ভাবি, এ রে, আমার বউর কথা নায়, আমি নিজর কথা কইয়ার। আস্তাগফিরুল্লাহ, ও কিতা কও মন্তাজ ভাই, তুমি পাগল অইছো নি? যাও রে গো ভাবি, হকলে যদি পাগল কও, তে আর আমি যাইতাম কার গেছে? মন্তাজ ভাই, তুমি সীমার বাপর গেছে যাও, তাইন কইয়া দিবা। জি অয় চাচা, আব্বারে রাস্তাত পাইবা, যাউক্কা গি। তান লগে কিতা বুঝতাম, ই ঘটনা তো তাইনউ ঘটাইছইন। ইয়াল্লা, ইয়াল্লা, ই কুন সমস্যাত পড়লাম? আয় গো ভাই, আমার লগে ঘরো আয়। খবরদার ভাবি, জাগাত জাগাত বও, বুঝছো নি? আর নাইলে আমি মানতাম না ইতা স্বাস্থ্যবিধি, আমি ভারি কাম করতে বাধ্য অইমু। হ্যাঁ? ভারি কাম? ভারি কাম মানে তুমি কিতা বুঝাইতায় চাইরায় মন্তাজ ভাই? না, অউ গর্ভকালীন সময় যে নিয়ম মানা লাগে, অখানউ কইরাম যে স্বাস্থ্যকর খানি খাইতাম, বুঝছো নি? এরপরে ভারি কাজ কাম করতাম না। অউ অতা ভাবি, আমি ইতা মানতাম না, বুঝছো নি? আমি মাইর লাগাইতে বাধ্য অইমু, অখানউ বুঝাইরাম। চাচা, যাওগি, ইতা মাত পারে না রে বা। পারে না কইলে অতা মানমু নি? ই বিপদো তুমার বাপে আমারে ফালাইছইন। কিতা করছইন? কিতা করছইন তাইর বাপে তুমার লগে? তুমার লগে তো বেহাল আখান মাতা লাগে। কও চাইন তাইন কিতা করছইন? তাইর বাপে আমারে, বুঝছো নি, গর্ভবতী ভাতাত নাম দিলাইছইন। হুনরে নি বেটি, হুনরে নি? তোর বাপ এক পাগল, তাইন আরক পাগল, দুনাই হকল পাগলরে সার্ভিস দিরা। অয়, অয়, মনো কররায় তুমার জামাইয়ে গর্ভবতী ভাতা মাগনা দিলাইছইন, হ্যাঁ? ইতা নায়, হোল্ডিং ট্যাক্স 1200 দিছি, বড় বড় মাত মাতরায় কি? মন্তাজ ভাই, বারইয়া যাইতায় না বেইজ্জত অইয়া যাইতায়? অয়, অয়, এমনেউ গর্ভবতী, আরো অইতাম নি বেইজ্জতি, যাইরাম নি, কমিশনার সাবরে রাস্তাত পাইনি, তান বউয়েও অপমান করে। ছি, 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 অলা বাদ মানুষ দুনিয়াত আছইন নি বেটি? কিতা কইতায় আম্মা? ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা কিতা মাতলা না? আমার কেনে যেন মনো অয়, ই সমাজটা ভালা নায়। দেশর টেকা বিদেশ যার গিয়া, চুর চুরটাইন্তে নিয়া। দেশর টেকা বিদেশ যার গিয়া। কমিশনার সাব, অউ নেও তারে, আতে নাতে আমি ধরছি। এই, তুই তারে ছাড়, তুই তারে ছাড়। তোরে কিতা আমি পুলিশ বানাইয়া দিলাইছি না কিতা? হ্যাঁ? তারে জিকাও, হে কিতা করছে? কিতা রে ফাহিম? হে কিতা কয়? কিতা করছো তার লগে? তার লগে কিচ্ছু করছি না কমিশনার সাব, সীমার লগে বইয়া গফ করছি। সাব্বাস বেটা, তুই কিতা আমারে কমিশনার সাব কইয়া ডাকলে নি? জি অয়, জি অয়, আমার আব্বায় কইছইন আপনারে কমিশনার সাব কইয়া ডাকতাম। ও, তোর বাপ যদি দুনিয়াত থাকইন, আল্লায় তানরে বেহেস্ত নসিব করউক্কা। আর যদি মরি যাইন নানি, তান নেক হায়াত দেউক্কা, বুঝছস নি? তোর বাপ বড় ভালা মানুষ আছলা। দূর মিয়া, তারে তুমি চিনো নি? আস্তাটা দিন তুমার ফুরিরে লইয়া রাস্তাত প্রেম করে। বড় ভালা অইছে। এরে, ও বেটা, তোর লাগি চাচায় প্রেম ভাতার একটা ব্যবস্থা করমু। আচ্ছা, আচ্ছা, আচ্ছা। এরে হুন চাই, প্রেম ভাতা যে তোরে দিতাম, তুই হোল্ডিং ট্যাক্স দিছস নি? দিলাইছি কমিশনার সাব, আপনার অফিসো নিয়া দিছি। হ্যাঁ? আমার অফিসো? আমার অফিসো দিলাইছস? আমার অফিস আছে নি? এই বেটা, ইখান আগে কইবে না? আগে তো কইতাম আছলাম, হে কইবার দিছে না। কিতা রে? এই হালার হালা। মনে মনে একটা চিন্তা করছিলাম যে উপকার তুই আমার করছস, আমি তোর আটকুরা ভাতাত একটা নাম দিতাম, কিন্তু এখন আর আটকুরা ভাতাত দিতাম নায়, পাইতে নায় তুই, কারণ তুই ইগুর জুকার নায়, হারামজাদা, অখান প্রমাণ করিলছস এই কমিশনার কটাই মিয়ার সামনে খাড়াইয়া, হ্যাঁ। আচ্ছা, আচ্ছা, ও চাচা, আটকুরা ভাতা, ইটা কিতা বা? আটকুরা ভাতা অইলো গিয়া, যারা ই দুনিয়াত এখন পর্যন্ত বাইচ্চা কাইচ্চা পাইছে না, তারারেউ আটকুরা ভাতা দেওয়া অয়। আর অউ ভাতাটারেউ কয় আটকুরা ভাতা। আমি তো বাইচ্চা কাইচ্চা পাইছি না বা। ও কমিশনার সাব, আমারে আটকুরা ভাতা দেওয়া যায় না নি? না, না, তোরে কুনু ধরনর ভাতা দেওয়া অইতো নায়, অউ কইলাম। তাইলে আমি যাই এখন কমিশনার সাব। জি না, যাওয়াও তো সুজা নায়। আগে তুমি কও আমার অফিস কুন জাগাত? আমি তো মতই ভাইর গেছে রাখছি, তানরে জিকা করউক্কা, তাইন কই রাখছইন। অফিস? না, না, তাইনর কথা বিশ্বাস করি না জানো, হে মিছা মাতের। চুপ, চুপ কর। এই, এই হারামজাদা, তুই অফ যাগি। যে ফুয়ায় আমার ফুড়ির লগে প্রেম করে, আমি তার কথা বিশ্বাস করতাম না তোর কথা বিশ্বাস করতাম? হইলা? আহা, আমি বড় খুশি অইছি আপনে যে আমারে বিশ্বাস করছইন। আচ্ছা, অত খুশি অইও না, আগে হোল্ডিং ট্যাক্স দেও। দেও, জলদি বার করো, জলদি বার করো। আহা, খুলার দরকার নাই, যা আছে নেইগি, নেইগি। লইয়া গেলা কি? ও, চাচা। লা ইলাহা ইল্লাল্লাহু মুহাম্মদ রাসূল। হৃদয় বাগানে ফুটে ইমানর ফুল। ও দুরুদ পড় রে মুমিন ভাই, ও দুরুদ পড় রে মুমিন ভাই। লা ইলাহা ইল্লাল্লাহু মুহাম্মদ রাসূল। হৃদয় বাগানে ফুটে ইমানের ফুল। ও দুরুদ পড় রে মুমিন ভাই। ও ভাই। এই, ওখানে খাড়া হবে। মন্তাজ ভাই, কিতা কররায়? কতি কুট্টু, কতি কুট্টু, কতি কুট্টু। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। দুরুদ পড় রে ভাই, পাগল অই গেছো, ইতা করছ কেনে? এই, টেকা খাড়া। ও মনাই, মনাই রে, তুই পাগল অই গেছত নি? ও মতই, মতই রে, আমি আর পাগল অইতাম কিতা? আমি তো আগে থাকিউ পাগল, কিন্তু আমি বুঝছি না রে মতই। আগে বুঝছস না? ও মনাই, তে অখন বুঝলে কিলা বে? ভাইরে, কটাই কমিশনারে যখন আমার পাগলা ভাতার মাঝে নাম উঠাইছে, তখন আমি বুঝিলাইছি আমি বালা মানুষ নায়, আমার ব্রেইনে কাম করে না, আমি পাগল, বুঝছস? হ্যাঁ, অউ বিচারার কারণে অত বেটা আমি একটা সম্মানী ভাতার মালিক বে। খুব খুশি অইলাম, এরে হুন রে ভাই, বালা বুড়া খাই, খুব খুশি অইলাম, এরে হুন রে ভাই, বালা বুড়া খাইস, শরীলর যত্ন নিস, বুঝছস, ভালা অইবো। না, না, বুঝছি, সবতা তো রুটিন মতো চলের, বাড়ি কামও কররাম না, অইলে একটা সমস্যা আছে। কিতা সমস্যা মন্তাজ ভাই? এরে, নিজর মানুষ মনো করিয়া কইলাও, আমি যতটুকু পারি অতটুকু তুমার হেল্প করমু। কিলা কইতাম রে মনাই, বুঝছস নি, আমার শরম করের। ও মনাই, অউ গর্ভকালীন চাইরটা চেক আপ কুন জাগাত করতাম, একটা লোকেশন দে ভাই রে। ধুর মিয়া, মাথা খারাপ নি তুমার, ইতা কিতা মাতো? তুমি গর্ভকালীন চেক আপ চাইরটা কিতা করতা, হি? তুমি কিতা বেটি নি মিয়া? দেখো চাইন, ছি, ছি, আল্লাহ, শরম। না, হি অরিজিনাল বেটি না, অইলে আর কি আমার নামটারে আপডেট করিয়া নানি বেটি বানাইছি, লগে স্বামীর নামও এড করছি। কিতা, কিতা? এরে মন্তাজ ভাই, তাইলে এক কাম করো, তুমার আপডেট নাম খানতা আর তুমার স্বামীর নাম খানতা একটু বলো তো হুনি। আমার আপডেট নাম, মানে আমার আপডেট নাম অইলো আপাতত মন্তাজুন নেসা, আর স্বামীর নাম অইলো গিয়া আপাতত কটাই মিয়াও রাখছি, আর কি সকলতা ফর্মালিটি মেইনটেইন করি মন্তাজ আলীয়ে রাখছইন। চুপ, চুপ, হারামজাদা, হেই, ইতা কিতা মাতলে রে, হে? তুই মুরব্বি বেটা অইয়াও মরবে না, মরবে, ইতা কিতা মাতলে তুই? জানে তো রাত্তির এখান বড় বানা একটা থাপ্পড় তোর গালর মাঝে বুয়াইতাম, খারাপ কুবাই। এ মনাই, তুই নু পাগল বে, অউ নু দেখাই রে তোর বেল বেরেক নাই, বুঝছস নি? অখন দেখি আবার বালা মানষর লাখান মাতস, ই খারাপ খারাপ পরিবর্তন অইলে কিলা রে? খন্নাচের পুত, আমার শেষ অইলে বালা অইগেছি। এই, তোর মাতে একটু নিশানা আইছিল, উলুম ধরছিলাম, বুঝছস নি? অখন আবার আমি পাগল অইগেছি, এ মন্তাজুন নেসা। জি, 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 মনাই ভাইসাব, কিচ্ছু কইতা নি, আপনার কিতা নেটওয়ার্কও আইছে নাকি? মন্তাজ আলীয়ে কুন জাগাত চেক আপ করাইতা? হয়, হয়, তে এক কাম কর, তুই ডেন্টাল হসপিটাল যা। ইনো নিয়া কিতা করবো? আপাতত পয়লা গিয়া লেতর কম্বলে পিছ দুয়ারো রাখ। বানা একটা ইঞ্জেকশন মার। এর বাদে তুই বেটারি অজ্ঞান অই যা। এরপরে তোর জ্ঞান যত সময় আইছে না, তত সময় তারা অপারেশন করে। তোর ওই যে বড় আছে, ও বাদি খাঞ্চি হারাই। হারাইয়া টান মারি ফাড়বো। ফাড়িয়া ওলান আউলাই। এ মনাই, বড় কাটিয়া কিতা করবো রে? গর্ভবতী চেক আপও কিতা বড় কাটা লাগে নি? ইখান তো রে ভাই ডাক্তরর বিষয়, আমি কিতা জানি নি? আর আমি যদি জানতাম, তাইলে তো নগদ আমি তুমারে অপারেশন করিলাম নে, বুঝছো নি? আপাতত ই কাম আমি পারি, মুসলমানের যদি কুনু কাম কাজ অইয়া থাকে, তাইলে আমারে কইও, আমার আবার উস্তাদ আছইন, ডাক্তার রাজীব, বুঝছো নি? তাইন আবার মুসলমানি করইন, আমারেও দিছলা, আমারে আবার হিকাইছইন। ও, হুনো পাগলর, পাগলর মাত, আমি কই কিতা আর হে বেলা বাজায় কিতা? মুসলমানি নায় মে, বুঝছো নি? আমি কইছি ওতা গর্ভবতী চেক আপর কথা, ওতা কুনতা থাকলে পরামর্শ দিতা। তুই যাইরে কি মুসলমানি একবারে, বুঝছো নি, বাংলাদেশ ছাড়িয়া ইন্ডিয়া পর্যন্ত পৌঁছিছি রে, উঙ্গা পাগলর পাগল। তাইলে পাগলরে মাতাস কেনে? পাগলে কিতা বালা মন্দ আমি আমার যাইতাম কি হয়? আচ্ছা, মন্তাজ, কিতা? দূর গোলাম বাচ্চা, আমি বাড়ি কামও করি না, বহুত সমস্যাত আছি। এরে মন্তাজ। দেখো চাই, ই বম চলতো কিলা? সেক্রেটারিয়ে লেখতো ভাত আর লেখছে বাত। বুঝছো নি? ফাইজার মা, ফাইজার মায় কিতা পাইলা? কিতা পাইলা? হেরে! এ হুনরায় নি? ও জাহানারা। আইরাম। আও চাই ভাই। ডাকছো কেনে? ওই, অনো বও, অনো বও। ডাকছি যে কারণে। হায় রে হায়, কোন ফাইজার মা আইছিল নি? আব্বা, ইতা মাত বাদ দেও চানে, আর খাতা কলম রাখো। তুমারে লইয়া হসপিটালো যাইতাম। না, না, আমি হসপিটালো যাইতাম কেনে বেটি? আমি কিতা ডাক্তার নি? আমি commissioner, private commissioner, কটাই মিয়া। তুমি তো কুনু এমরাও না, তুমি আস্তা একটা মেন্টাল। হে, ইয়াল্লা, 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 ইয়াল্লা। আমি মেন্টাল অইয়া হাঁটি নি, ও দেখো, আমি নিজেও জানি না আমার কিলা কমোশন অর। হায় রে হায়, আমি মেন্টাল, মেন্টাল চিঠি আইছে, নাই নি? এ রে, মাতাইও না কইলাম। অখন ফুড়ি বিয়া দিবার সময়, অখন কি পাগল অইবার সময় নি? পাগল অইযাই নি? ঠিকউ কইয়ার। এ, আম্মা, মাতিও না, আব্বায় কুনতা বুঝরা না, তুমি তো সবতা বুঝরায়, কিনি ইতা করো? ও হুনলায় নি আমার সাবান ফুড়ির মা, এই বেটি, আমি যুদি পাগল অইতাম, তে সরকারে আমারে মেন্টাল পদক দেয় কেনে? তুমরা বুঝো না নি? সরকারে কত বড় একটা দায়িত্ব কটাই মিয়ারে বুয়াইছে। চুপ করো কইলাম, আর মাত বাড়াইবায় না। ডাক্তারো যাইবায় কিনা অখান কও। না, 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 আমি ডাক্তারো যাইতাম পারতাম না। ই সময় আমার আতো আছে নি রে, হুনো। ফাইমিয়ার মতো ইয়ে ডাকাত আগ্রাবাদর তলে, আগ্রাবাদর তলে আমার অফিস তালা তুকাইয়া পাইলিছে, বুঝছো নি? 4 বছর ধরি বুলে তালা মারা, বুঝছো নি? আমি এখন থাকি অফিস করবো, এই তালা খুলিয়া আমি চাবি ডাক্তারে খুলিয়া এই চাবি বলে। ইয়া আল্লাহ, ও আব্বা, তুমি এখন ঢাকাত যাইতায় কিনি? ও আম্মা, কিছু কও গো। আমি কিতা কইতাম? তোর বাপরে তুই বুঝা, ই মাথা লইয়া ঢাকা থাকি ফিরিয়া আইতা পারবা নি? হায় রে হায়, তোর মায় কই গেলে বুলে আইতাম পারবো নি। পরতের দিন বিমানে আই যাই, বুঝছো নি? তুমরার লগে মাতি আমার দেরি অই যায়। আমি অফিস করতাম অইবো, এখনো যাইরাম গি। সালাম আলাইকুম। এই ফুড়ি, আটকে দিন তোর বাপরে। আটকা। আব্বা, এরা হুনো না। না কমিশনার সাব, ইলান আর আমারে আটাইন না যায়। আমারে অউ পাগলর ভাতা খানতা আপনে দিলাউক্কা। আমি নিয়ত করছি, অউ ভাতা গুনতেন পাইয়া এখান বিয়া করতাম। এর বাদে আমার বিয়া অর না, গাঁওর মানষে খালি শরম দেইন, কইন লাড়ার ভাই বুচা, আমার বউ নাই কপালো, বুঝছইন নি কমিশনার সাব? অউ টেম্পু বাবার মাজারো মানছলাম, বুঝছইন নি? আমি কিছু টেকা দিমু, শিন্নি দিমু, আমার বিয়া অইতো করি। দয়া করিয়া আপনে টেকা গুনতেন দিলাউক্কা, আমি এখান বিয়া করি রে বা, সওয়াব অইবো তুমারও। না করি না জানো, বুঝছইন নি? দেখউক্কা, বিয়া করলে তো দুইটা শাড়ি দিতে অইবো না। ও চাচা, আমার আব্বারে দেখছো নি? কেনে রে, তোর আব্বার কিতা অইছে? এক তো গর্ভবতী, তার উপরে পাগল। বুঝছি, বুঝছি, তারপরে নিখোঁজ অইয়া বইতাছে, জানি। ও চাচা, তুমি কিতা মনে করি কান্দিরায়? তুমার কিতা অইছে? বতাই রে, আমি তোর বাপর দুঃখে দুঃখিত অইয়া কান্দিরাম। তোর বাপ, রাখ একেবারে বিলাইর বাইচ্চার এখান তোর বাপর পেট। এই পেটো যুদি ডাক্তর সাবে সিজার করে, তাইলে তো তোর বাপ আর বাঁচতো নায়, মুর্দা অইয়া লাশ অইযিবো। ও চাচা, সিজারের সময় মরলে কুনু লাভ অইবো নি? সরকারে কুনু ভাতা উতা দিবো নি মরে? অইলে মরি যাউক্কা। বাবা রে, হয়তো মরণ ভাতা করতা পাইতে পারস। আবার অখানও চিন্তা কররাম রে ফুত, তোর বাপর ই যে বডি, সরকারর ইতা নিবা নি, বুঝছস নি? মাংস উংস তো নাই, একবারে কঙ্কালর এখান। বুঝছি, বেটা মরলেও ভাতা পাইতাম নায়। মতইর কপালো সুখ শান্তি সবতা নাই, সবতা গেছেগি। অউ যে নাটকুরা ভাতা একটা, কটাইয়ে কইলো দিতো, ইটাও পাইতাম নায়। আল্লাহ রে, জানো লান করগিও তো মাতো আছলাম আমি কটাই কমিশনারর লগে, বুঝছস নি? তো মাততাম নি তোর বিষয়। হ্যাঁ? কইতে? বেটা কই বা? বেটা তো ইনো নাই। হ্যাঁ? কেনে তো তুমি আর আমি ছাড়া আর কেউ নাই বা। হ্যাঁ? নাই নি? অন্য খানো আছইন না কিতা বে? অত সময় আমি মাতলাম। তুই আইয়ারলে মনে অয় গেছেগি, দেখছস নি? অউ আছে, অউ নাই, অউ আছে, অউ নাই। তারে ধরা যায় না। আমিও তো পাগলর ভাতার লাগি কত চক্কর দিয়ার। ও চাচা, আটকুরা ভাতার রেট কত? মানে পয়সা পাইলে একটা বিয়া শাদি করিলাম নে রে বা। বর্তমান বাজার রেট কম বেটা, বুঝছস? এই ডলারর তো দামও কমি গেছে, বুঝছস? এই ধরিলা তুই ঘন্টাত 7 টেকা করি হিসাব কর, 1 ডলারে 7 টেকা, অলান হিসাব করলে পাইলিবে। ও মনাইচ্চা, ইতা হিসাব আমার বাপেও মিলাইতা পারইন না রে বা। হিসাবো কাঁচা, এরলাগি হিসাব বালা করি মিলাইতা পারইন না করি রাস্তায় রাস্তায় আটরা, কানরা। হায় রে আল্লাহ, ও দিলে নি আবার টাটা ফালাই, এ বেটা। ও দিলে নি তোর বাপ মন্তাজ গর্ভবতীর কথা মনো করিয়া কত কষ্ট। আচ্ছা, এ রে, তোর বাপর বিষ বেদনায় ধরে। ও চাচা, ইদিন ঘুমের মাঝে দেখছি নায় নি, খুব চাটাচাটি কররা রে বাজান, খুব চাটাচাটি। ইটা কুন বেদনা আমি তো জানি না। চাটাচাটি যদি না করিয়া কান্দে, তাইলে একটা গর্ভবতী মানিয়া নেওয়া যায় না, বুঝছস নি? হি বিষ আরক লাখান। একটা অইতে পারে তোর বাপর পেটো গুড়া কিরমি আকি কুতকুতি, কুতকুতি, কুতকুতি করে, আর তোর বাপে ওটা করে, ওটা করে, বুঝছস নি? ও বেমার অইবো। চাচা, মোরে একটা প্রশ্নর উত্তর দেও বা। তুমি অতটা জানো কিলা? হায় রে বাবা, আমি নি সংগ্রামর সময় না ইউনিভার্সিটির ছাত্র আছলাম, বুঝছস? ইটা কুন জাগাত পড়ছে? একটা যখন যুদ্ধ লাগে, এর আগে বাংলাদেশো আছিল। যুদ্ধ লাগার পরে শালার আইয়ুব খান যে আছে, হে কান্দে বাড়ে বইয়া মানুষ টিকার উজো রাখিয়া পাকিস্তান লইয়া গেল। আর নাইলে অতদিন মনাই মিয়া রাস্তায় রাস্তায় গুল্লা লন। কত বড় বা? আমার টাইটেলও দিছি না, আবু লুলু আল মজলে মনাই ডাক্তার, বুঝছস নি? তারপরে অইছে গিয়া লইয়া গেল গি তারা মেডিকেল খান্তা, আর পাইলাম না, ডাক্তার অইতে পারলাম না। হালার হালা চাচা, তুই অতটা জানো, তে ইনো রাস্তায় রাস্তায় আটতে কেনে? কটাইরে কিতার লাগি কমিশনার বানাইতাম, বানাইতাম তো তোরে বে কমিশনার। হাছা এখান কথা কইছস রে পুত, আমি অতদিন বুঝছি না, বুঝছস নি? হাছা কথা, কটাইরে কেনে কমিশনার বানাইলা গাঁওর মাইনষে? আমি অত শিক্ষিত মানুষ অইয়া আমি অইতাম কমিশনার, যদি কমিশনার অইতাম, তাইলে তো হে কটাইর পিছে পিছে আমি আটলাম না অনে, পাগলর বাতার লাগি আমার নিজর বাতা নিজে লইলাম অনে। হাল্লা হাল্লা চাচা, হ্যাঁ? ইলেকশনো খাড়া অইলে না, আমরা কিতা তোরে ফালাই দিলাম নি, কছাই? হাছা কথা কইছস রে বতাই, আরো গুছর মারো কেনে? ও মারলাম আরো একটা তোরে। বালা করছস, বালা করছস, নিজে কত বড় দুকা খাইলাম, বুঝলাম না, বুঝলাম না। যাইতে কই? আমি তো যাইমু সুজা দোকানো। দোকানো যাইতে তাইলে উবাই একটা মাইকিং করিলে, আইজকু থাকি আমার নির্যাতিত, না, না, নির্বাচন লইয়া আমার খেলা শুরু, কিতা কও? কিলা করবায়, কছাই? সম্মানিত গাঁওর বইন অকল, ভাই অকল, আপনারার এলাকার অবলা প্রাণী আমি, দয়া করিয়া আমারে ভোট দিবা। পাগলর বাতার লাগি আমি রাস্তায় রাস্তায় ঘুররাম। আপনারা আমারে যদি নির্বাচনো পাস করাইন, তাইলে আমি গাঁওর সবরে রাস্তায় রাস্তায় না আটাইয়া পাগলর বাতা দিমু। মতই গুলামর পাগল হবো। এ মতই, এ মতই রে, ও মতই, মতই, এই। আমার সেই ফাইদুল আল্লাহ গো, লেম্বু তুলিও না, লেম্বুর তলে আমার সেই ফাইদুল আল্লাহ গো। কি জাদু করেছো বলো না। একবারে মুখ বন্ধ করো। কি বেসুরা একটা কণ্ঠ রে বাবা। ইয়াল্লা, ইয়াল্লা। আমার সেই ফাইদুল আল্লাহ গো, লেম্বু তুলিও না, লেম্বুর তলে আমার সেই ফাইদুল আল্লাহ গো, লেম্বু তুলিও না। এই, কিতা রে, হে? তুই কেনে ভাইয়া কিতা করস তাইর লগে? ইগু কেগু? ও চাচা, তাইরে আমি বালা পাই বাউ, ভালোবাসার থুড়া গল্প কররাম। জি ও চাচা, আমরা এখন যাইমু গিয়া। আপনে কেউরে কইন না যেন, হে? অসম্ভব! তুমরা দুইটা যাইতায় পারতায় না। আমি আমার তুমরা নানি অতীতর কথা মনো করি দিলাই। আমি যখন তুমরার মাঝে আইছি, আইয়ারলে আমার অতীত পুরানা স্মৃতি মনো অই গেছে। আমি একটা প্রেম করছিলাম। ওলান তাইর লাখান দেখতে রূপসী সুন্দরী, ওলান গুলগাল চেহারা, নরম গাল আছিল। তাইর লাখান ওলান আমি বতাই আছলাম। কিন্তু তাইর বাপে আমার লগে বেইমানি করিয়া সান্নানর ফুয়া টাইন বিয়া দিলাইছে। তাই আমারে কইছে হগুর ঘর থাকি আইবো আমার কাছে, কিন্তু আইলো না। আইজকু সাত গুরু তার মালিক, কিন্তু আমি লাড়ার বাই বুঝইয়া রইছি গো। জি চাচা, আমি যাই। রইছি। ও চাচা, হাতাও রে বা, কান্দিও না, কান্দিও না। আরে। প্রেমের বিষ ধরল রে যারে, ও বিষে পরান যায়, পরান যায় রে। আচ্ছা, যা, তুই যা, তুই যা। আর কান্দিন না। চকু পানি নাই, উকাই গেছে কান্দতে কান্দতে, সেম লাগাইয়া কান্দি। আরে। আচ্ছা, আচ্ছা, হাতে জক্কা, চাচা, হাতে জক্কা, এরে। আচ্ছা, ঠিক আছে, আমি হাত ধইলাম তোমার, হাত ধইলাম। ওরে রে বা চাচা, অনো বইয়া মাতো না কেনে? ই ধরা লাগে নি? না রে ফুত, ও ফুত, রাগ করিও না রে বতাই। আমি নানি আমার আগর পুরানা স্মৃতি মনো করিয়া একটু ইমোশনাল অই গেছলাম, বুঝছো? আর কিচ্ছু, নেগেটিভ কিচ্ছু নায় বেটা। বুঝছি রে বা চাচা, তুমি বউত বড় লুচ্চা, বুড়া অইছো, লুচ্চামি কমছে না। এরে, বুড়া মানুষ, ইলা মাততে না পারে না। ও, তুমার ভালা লাগছে, এর লাগি তুমি মাতরায়। লুচ্চা বেটা। না, না, এটা এভাবে বলো না আমাকে। আমি কোনো লুচ্চা নই, আমি কোনো বদমাশ নই। আমি একজন প্রেমের পুরুষ, বিচ্ছেদের আগুনে আমি জ্বলে পুড়ে ছারখার হয়ে আছি। বুঝছি রে বাবা, বুঝছি। হরিয়া গিয়া জ্বলো, ইনো আমরারে জ্বালাইও না। হাউক দিও না রে ফুত, হাউক দিও না আমারে, বুঝছো? এক তো মুরব্বি মানুষ, তুমার বাপর বয়সী আমি। তারপরে অইছে গিয়া পাগল মানুষ, কটাইয়ে বানাইছে। পাগলর ভাতা দুইটা পয়সা পাইতাম করি, এই পাগল। আচ্ছা চাচা, ভালা কথা মনো করছইন। আব্বারে দেখছইন নি? না, আমি তুমার বাপ কটাইরে দেখছি না। এই ছেলে, তুই সরে যা, আও, আমি কটাই মিয়ারে তুকাই তুমারে লইয়া। ওবা চাচা, ওবা আও, তুমি ওবা যাও, আমি গিয়া তুকাইমু, তুমার লাগতো না রে বাবা। আও, আমরা যাই। যাই গি চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তে কই তুকাইতাম না, যে ভাই, এসো বাজু দেখি, সামনে তুই, তুই। আমার কেনে জানে মনে অয় এই সমাজ। ও মন্তাজ আলী, হ্যাঁ? কিতা খবর? ভালা আছি, তুমি ভালা নি? হ্যাঁ, খালি ভালা নায়। আমি কটাই মিয়া বর্তমানে ফর্মো আছি, হ্যাঁ। ফর্মো আছইন? কিতা ফর্মো? আমি তো অখন বাড়ুয়া প্রাপ্ত মেয়র বে, বুঝছত নি? আমার তো প্রমোশন অই গেছে। না রে বা, বাড়ুয়া প্রাপ্ত মেয়র নায়, বুঝছো নি? ভারপ্রাপ্ত মেয়র। ও জনাব, তে তো নানি আমার ভাতা আরো বৃদ্ধি করা লাগবো। ভাতা যে বাড়াইতায় বালা, তুমি হোল্ডিং ট্যাক্স দিছো নি? এরে, হোল্ডিং ট্যাক্স যদি দেও তে বাড়াই দিবা, নাইলে কুনু উপায় নাই। কেনে বা, আর কিতা ট্যাক্স? এদিন নু 1200 দিলাম, বুঝছো নি? খালি গর্ভবতী নানি ভাতা দিবায় দিবায় কইয়া আমারে গর্ভবতী করিয়া ঘুরাই রইরা অইলে ভাতার আর খবর নাই। ইটা তো তুমার সৌভাগ্য বালা। এরে হুনো চাই, তুমি কও চাই, এই বাংলাদেশ অওয়ার বাদ থাকি কুন বেটায় গর্ভবতী ভাতা পাইছইন? এই কটাই মিয়ারে তুমিতাইন কমিশনার বানানির বাদ থাকি সর্বপ্রথম গর্ভবতী ভাতা মন্তাজ আলীরে দিয়া থাকলে কটাই মিয়ায় দিছইন। কিতা কইতে চাইরে রে মন্তাজ আলী? এর লাগিও তো অনেক সময় রাগ উঠে, জানে ওলা কয়, কিতা থাকি কিতা করিলতাম, অইলে মাতি না, অইলে জনাব অখন পর্যন্ত ভাতাটা তো পাইলাম না। পাইবে কিলাতে? তোর চেক ব্যাংক থাকিয়া মন্ত্রণালয় গেছে, মন্ত্রণালয় থাকি আমারে কাইল রাইত ফজরর অক্ত ফোন দিছে, বুঝছো নি? কইছে যে তোর চেকো একটা বেড়া লাগছে, বিচারার মাথায় কাম করের না করি, সব অফিসার অকল বাড়িত গেছইন গি, বেটা ফজর পর্যন্ত তোর অগু লইয়া মাথা ঘামার হারামজাদা খানুন। কি কারণে, কি কারণে? কি কারণে, কি কারণে? মেলাই দিলায় মে। এরে, ও মে, বাংলাদেশ অওয়ার বাদে অউ সর্বপ্রথম কুনু পুরুষে গর্ভবতী ভাতা পার, তাও কটাই মিয়া কমিশনারর আত থাকি, বুঝছো নি? ইখানো তো একলা হে মাথা ঘামার, উচিত আছিল আস্তা দেশর মানষে মাথা ঘামাইতা বালা। ও, অখন বুঝছি সাব, অইলে মনো কয় ইনো কুনু বেড়া লাগি গেছে, অইলে অখন কিতা পাইমু নি তে, কিলা এগুরে ছুটাইয়া আনা যায়? ও তো, ও তো কইতাম চাইলাম, অউ যে অফিসারে মাথা ঘামার, ব্যাংকর অফিসারে, ও মাথা ঘামানি বাবদ আমারে কইছে টেকা 500 দিতায়। ও, হুনো জানি 500 500 করিয়া হকলটি তো নিলাই গি, অইলে তো ভাতার নাম গন্ধ নাই। হ্যাঁ, আরে বাবা, বহুততা লাগে, একজন পুরুষে ভাতা পাইতা এই বাংলাদেশো, বুঝো না? তুমি জলদি দেও, জলদি দেও, 500 দেও, 500। দিলাইতাম নি? ওই দিল। ইয়াল্লা, আরো 500 টেকা আছিল, ওই তো করে বা। আরে ভাই, তুমার তো ঘটনা অইছে, তুমি দিছো আমার গেছে কয়দিনর? এক মাসর ভিতরে তিনবার পয়সা দিছো। হাছা নায় নি? উচিত অইলো গিয়া 10 মাস 10 দিনকুর ভিতরে তুমার পেট বড় অইবো, হিবায় ভাতা রেডি অইবো, বুঝছো নি? ওই তো বড় তো অয় না। আহা, এখনো তুমি দেড় মাস অইছে আমার গেছে গর্ভবতী ভাতার লাগি আবেদন করছো, দেড় মাসে পেট বড় অয় না। এরে, এখনো ইউরিন টেস্টো ধরা পড়ছে, আল্ট্রাসাউন্ডো ধরা পড়ছে না। তুমি এক কাম করিও, তুমারে আর খরচাইয়া লাভ নাই, তুমি পেশাব টেস্ট করিও, হিনো গিয়া করলে ইতা বাক্কা পয়সা নিবো গি, নিজে মুখো দিয়া দেখিও এক জেরা। ও হুনুক্কা, এদিন আপনেও কইলা আপনার কথা মতো নানি আমি টেস্ট করছি, করি আর ও শুনালা মুখো দিয়া চাইরবার বমি করছি। কিতা বমি করছত নি? কেনে, টেঙ্গা না মিঠা? টেঙ্গা, টেঙ্গা। সর্বনাশ, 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 সর্বনাশ। তে তো পেটো মাঝে মনে অয় বাইচ্চায় মুতি দিছে। এই, এই ডাক্তারো ফট করি যা, ডাক্তারো ফট করি যা, দেখাই আগে যা। ই কিতা কও বা, অখনো যাইতাম গি নি? ওই, অখনো যা, অখনো যা। কুনগুর গেছে যাইতাম? এই রে, এক কাম কর, তুই যাগি, একটা বালা মেডিকেল দেখিয়া যাগি। আচ্ছা, যাইরাম। যাগি। ই কিতা কইন বা? এই, বাইচ্চায় পেটো মুতি দিছে, কই যায় পারো না। হইয়াছে ছিদ্র, বলবার জায়গা নাই। দুঃখে দুঃখে জনম গেল, কার কাছে শুধাই। কারে দেখাইব মনের দুঃখ গো, অন্তর ছিড়িয়া। ও বাবাজি, কও তুমার আটকুরা ভাতার ব্যবস্থা অইছে নি বাবা? এত গর্ভবতী, ভাতা পাইয়াও পাইলাম না রে পুত। আর কইও না রে বাবা, কমিশনারে আমারে কুত্তার লাখান পিছে পিছে ঘুরার, কিন্তু দেয় না। পুতরে, একবারে ইতা কষ্ট মাথার মাঝে, কইলজার মাঝে রাখিও, বুঝছো নি? আগামী নির্বাচনো রেডি থাকিও, আমরা বাপ পুত নানি খাড়া অইযিমু কমিশনারো, তুমার ভাতা নানি আমারে দিবায়, আর আমার ভাতা তুমি নিবায় রে পুত। আব্বা, সুন্দর কথা। অউ কথা আনতা মনাই চাচায় কইছইন দেবো আব্বা। নিজের মানুষ আব্বা। মনাই চাচারে ফালাইও না, রাইখো। তিনোজনে ইলেকশন খেলমু কমিশনার। তিনোজন অইযিমু কমিশনার একলগে। ও পুত, খাড়া অইতায় তো বুঝছি, অইলে নু আমার voter ID card নাই, হারাইলিছি। ও ভাইজান, মোরও তো voter ID card নাই। ইয়া আল্লাহ, তো বাপ পুত দুইটা বেবাট বে, বুঝছো নি? সমস্যা নাই, বুঝছো নি? হোল্ডিং টেস্ট তো দিছি। অয়, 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 অগুদি খাড়া অইযিমু আমরা। না বেটা, এগুদি খাড়া অওয়া না, এগুদি সুযোগ সুবিধা বাতাইয়া দিব। আচ্ছা রো, ইতা মাথা ফাত তো বাদ দেও, জরুরি যেটা। ও আব্বা, চাইরোটা চেক আপ করছো নি বা? Check up? না রে পুত, গেছলাম নানি অউ চেক আপ করাইতাম, তারা আমারে যে কুত্তায় কামড় মারলে যেতা মারে নানি, টিটেনাস কইয়া অতা মারিছে পাঁচটা, বুঝছো নি? জ্বালাতঙ্ক রোগ কইয়া আরো আমারে বউততা ডর দেখার, আমি ভাগি আইছি রে পুত। ভাগি আইছো নি আব্বা? যাই হোক, সপ্তাহ পরে রে বাজান, চালাকিটা যেন হিকছো, খুশি অইলাম। তুমি মারা যাওয়ার পরে ছাগল দি শিন্নি করমু, ফুয়ায়। ও হুনো গা লক্ষ্মীর ফুয়ার মাত, এই আমি মরতাম কিতা বে, মরতে তো তুই। আমি বড়, আমি আগে মরতাম নি, তুই মরতে, তুই আমার হুরু, বুঝছস নি? আমি তো আল্লার গেছে সব সময় দোয়া করি, আল্লাহ, আমার ফুয়া গুতারে, ই আওলাদ গুতারে দুনিয়া থাকি উঠাইলাও। আল্লাহ, আল্লাহ বাবা, একলা মুই মরতাম না, দরকার অইলে তুমারে লগে লইয়া মুই মরমু, আর আটকুরা ভাতা লাগতো নায় আমার। বুঝলাম বাইচ্চা, এমনে দেখা যায় বেলবেলে হকলতা ঠিক আছে, সেলাইনে আখতা কাম করে নানি, আপ ডাউন করে লতে দি নানি। গুলাম বাইচ্চা রে, আমি আল্লার গেছে অত দোয়া করছিলাম, ও আল্লাহ, আমার চাম্পা কলার গাছর মাঝে লাম্বা এক ছড়ি চাম্পা কলা দিও, তুমার লাখান বেবাট আটটি কলা দিও আমার। বেবাট, চাম্পা কলা কেনে? আটটা কলা কইতা। ইটা তুমি বেবাট ধরিলছো আমার গাছো। আল্লাহ, আল্লাহ বেবাট। আমার আম্মা না মরিয়া তুমি মরলায় না কেনে? তে তো শান্তিতে থাকলাম নে, হ্যাঁ? কত সময় কান্দি আমার লাগি, কত সময় কান্দি তুমার লাগি। ও তুলছস নি আরো জ্বালা যন্ত্রণার কথা, বুঝছস নি? আইজ 5 বছর অইগেছে তোর মা মরছে, তোর মার বেদনা বাবার বুক থাকি ফালাইতাম পারাম না, অন্তরো অলা জমা অই থাকছে, বুঝছস নি? ভুলিলিছলাম ই কতদিন ধরি। অখন যে তুই আমার ভিতরে অখন আবার জ্বালা যন্ত্রণা তুললে, তবে রে পুত রে, হ্যাঁ? না বেটা, তুলছত বালা করছত, বালা একটা বুদ্ধি মনো করিয়া দিছত বাবার। অখন তো বিধবা ভাতার ওটা পাইমু বেটা, দুইওটা একলগে পাইতাম পারি। দেখি কমিশনার সাবরে আবার রিকোয়েস্ট করমু। নিজের বাপরে তো ফালাইতাম পারতাম না। বুকা। আইজ কমিশনার যদি অইতা তে মনো করছিলাম আল্লায় আমার বালা কিছু। আইও, আইও, বুঝছি, দুইজন একলগে করাও। এ রে, বড় খারাপ অইবো কইলাম। জলদি আমার বান খুলো। আমার মিটিং আছে টাইম মিনিস্টারর লগে। ও হুনো, তাইলে মিনিস্টার আরো জন বাড়াইলা। এ রে, টাইম মিনিস্টার আরো জন আছইন নি? টাইম মিনিস্টার নাই, ঠিক আছে। দরকার লাগে আরোটা মিনিস্ট্রি বাড়াইবো, কুনু সমস্যা নাই। কারণ সব ক্ষমতা অখন আমার আতো। ও আব্বা, একটু তা চুপ করি বও রে বা, একটু আরাম করো। দূর বেটি, একজন বাড়ুয়া ভক্ত মেয়ররে তুই বান্ধিয়া থই রাখলে, বুঝছত নি? ইলা বান্ধিয়া থইলে মানষর আরাম অয় নি, বুড়বক খানো। বান খুলিয়া দিলে তো বাগি যাইবা, ঘরো থাকবায় নি? ঘরো থাকতাম কিলা বেটি? ওয়ার্ডর মানুষ কত সমস্যা, এখানে সমস্যা তুই কর্তৃপক্ষর ঘুম লাগবো নি? হায় রে হায়, দায়িত্ববান মানষে যদি তুমার লাখান চিন্তা করতো, তে আমরার দেশও শান্তি অইগেলো অনে। বালা মানষর গেছে দায়িত্ব দিলে অলাউ চিন্তা করবো। সালাম আলাইকুম চাচি। ওয়ালাইকুম সালাম। আইছো নি বেটা? তুমার অপেক্ষা করলাম রে পুত। কেনে, তার প্রেম ভাতার কার্ড আইছে নি? দিলাইছে না কিতা আমার ফিস ছাড়া? এরে হুনো, ইতার লাগি তারে আনাইছি না, অন্য কামে তারে আনাইছি। কিতা রে ও ভাই, অন্য কামটা কিতা? আমারে কওয়া যাইবো নি? চাচা, আপনারে লইয়া ডাক্তারো যাইতাম। কেনে বেটা? আমি কিতা বেমার নি রে? জি না, আপনে সুস্থ। ডাক্তার সাবে আপনার লগে দেখা করতা। ও আচ্ছা, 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 বুঝছি। বেটায় মনে হয় ডাক্তারি ভাতার কার্ড নিতো। এরে হুনো, আমার বানটা খুলিয়া দেও চাই। বেটারে একটা ভাতা দেওয়া আমার দায়িত্ব, দায়িত্ব ধরে। চাচা, বান খুলিয়া দিলে আমার লগে যাইবা তো, কথা দেউক্কা। দেও, খুলিয়া দেও। পকেটরটা দেও। বাবা রে, ই সমাজো কেউ কথা রাখে না। আমি আমার কথা রাখমু। আমি যদি কথা না রাখি, তে সমাজো আমি বেইজ্জত অইমু, আর আল্লার গেছে ধরা খাইমু।